프라이데이 나는 길고양이입니다 인간과 길고양이의 공존을 찾기 위해 긴 여정을 시작했습니다 고양이에 대한 남다른 애정을 느낄 수 있는 일본 친구들과 보내는 하루하루가 즐거운 길고양이들 어제 오전 해운대구의 아파트 길바닥에서 고양이들이 다니는 통로를 막아 길고양이를 둘러싼 주민들의 갈등은 어제 오늘의 일이 아닙니다 어째서 우린 항상 숨고 도망쳐야만 할까요 우리는 함께 살아갈 수 없는 걸까요 길고양이를 사랑하는 동물로 그런 세상을 만들어 놔야죠 길고양이를 사랑하는 동물로 그런 세상을 만들어 놔야죠 나는 길고양이니까요